ยังน้อย เป๋นคนเก่งและก็เป๋นคนดีคนนึ่งของสังคม อยู่ในหน่วยงานกู้ภัย เป๋นคนตี้มีจิตใจ๋เสียสละศรัทธา ทั้งหมดนั้นคือทีมงานตี้อยู่เบื้องหลังก๋านออกอากาศทุกๆ วันของครูบาอาจ๋ารย์ ของนักจัดรายก๋านทุกคนตางสถานีวิทยุของเฮา ขอขอบคุณและขออนุโมทนาบุญผู้ตี้ได้กล่าวนามมาทั้งหมดแล้ว ตลอดไปถึงผู้ตี้อยู่เบื้องหลังก๋านทำงาน ผู้บริหารวิทยาลัยสงฆ์ตั้งแต่ของจังหวัดลำปางและของส่วนกลางตี้เป๋นเจ้าของสถานี ผู้ตี้ทำหื้อเกิดสถานีขึ้นพร้อมกับตางศรัทธาญาติโยมตี้ได้ร่วมกั๋นโอนปัจจัยมาสนับสนุนสถานีตลอด เจริญปอน จากตี้ไหน มีอะไร ลูกมาสมชาติก้า ใจ้ ก่ำลังจัดรายก๋าน โอ้ย บ่ได้ อี่แม่ได้ฟังสักเตื้อเนี่ย โอ้ ฟังอยู่ไหน อี่แม่อยู่ตี้ขนส่ง วัดห้วยน้ำดีพุทธเจ้าก่อ วัดห้วยน้ำดิบ ขนส่งห้วยน้ำดิบ เจ้า ห้วยน้ำดิบนี่ตี้ไหนนี่ ห้วยน้ำดิบเจียงใหม่ เหนือวัดพระธาตุศรีจอมทองอะ เหนือวัดพระธาตุศรีจอมทอง อ๋อ อันนั้นต๋อนนี้ยังบ่ดีเตื้อเนาะ ของอันห้วยตองสักเนาะ บ่ดีเตื้อ โอ้ ซ่อมเถิงไหนบ่ฮู้ เดี๋ยวจะถามต้านอาจ๋ารย์ก่อนเน่อ โอ้ย ได้เดือนป๋ายแล้วนะ อี่แม่บ่ได้ฟังอะ ก็ง้อมหาหน้ากาก เฮ้ย บ่ได้ไหว้พระไหว้ธรรมตุ๊ปื้อเนี่ย โอ้ อินดู แต่เดี๋ยวจะถามต้านอาจ๋ารย์หื้อนะแม่เน่อ เออ แม่ถาม เออ ถามหื้อแม่กำด้วยลูกเน่อ จ้า วันพูกจะปะกั๋นตี้เวียงป่าเป้าอยู่จ้า เจ้า สาธุเจ้า เจ้า เจ้า ขอบคุณไหว้สาเน่อ เจ้า บ้านน้ำดิบ บ้านน้ำดิบนะ ตางห้วยน้ำดิบปู้นเน่อ เลยพระธาตุจอมทองไป โอ้ อินดู เปิ้นบ่ได้ฟังรายก๋าน ศรัทธาญาติโยม บ้านเฮาบ้านเปิ้นเหมือนกั๋นหมด บ้านเฮากองสถานีวิทยุบ่ดีอะ เดือดร้อนละ เนาะ นี่คือคนตี้อยู่เบื้องหลังนี่สำคัญนะ นี่ คนตี้เป๋นช่างเทคนิค เป๋นเจ้าหน้าตี้ คนตี้ดูแลสถานีหื้อ ทั้งหมดเนี่ย เป๋นผู้ตี้มีความสำคัญเป๋นอย่างยิ่ง เวลาสถานีบ่ดีมันเดือดร้อน คนเฒ่าคนแก่บ่ได้ฟังเปิ้นก็เดือดร้อนฮ้อนใจ๋โทรมาอย่างนี้ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้เนาะ ก็วันตี้ 9 นะ เดือนตุลา อาตมานี่กันยามาตั้งแต่วันตี้ 1 เออ อี่ป้ออี่แม่เป๋นอะหยังไปมาบ่ฮู้ สติปัญญาบ่าเดี่ยวนี้นะ สติสัมปชัญญะบ่ดี พิมพ์อ่านข้อความ พิมพ์ข้อความตี้ออกอากาศทุกวันนี้นะ หัวข้อของก๋านไลฟ์สดทุกวันนี้ พิมพ์เป๋นเดือนกันยามาเถิงวันนี้ดู เอ๊ะ อะหยังนี่ เดือนตุลาแล้วบ่ใจ้กาว่า บอกตั๋วเก่าก็มาพิมพ์เดือนตุลา เซาะหา ตอเต่า คอควาย จัดเมิน เป๋นว่ากลับไปผ่อย้อนหลังกู้เตื้อนั้น อ้าว เป๋นพิมพ์เดือนกันยาไปตึงวันว่ะ แต่คืนนั้นโยมแม่บัวเย็นว่า อะหยังวันตี้ 31 กันยาจะมีกฐิน ยังบ่ออกพรรษากั๋นเตื้อ ความจริงคือ 31 ตุลาเน่อ อ้าว ปบปะกั๋นแล้ว บ่าก็ต้องปาศรัทธาญาติโยมไหว้พระก่อนเนาะ เดี๋ยวก็บ่ได้ไหว้พระแหม กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นแหมกำเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว ศรัทธาญาติโยม ไหว้พระนบธรรมเป๋นตี้เรียบร้อยนะ เป๋นนักมวยก็คือไหว้ครูแล้วชกได้ ศรัทธาอี่ป้ออี่แม่ตังหลาย ขอบคุณขอบอกขอบใจ๋ตี้ติดต๋าม ฮับฟังรายก๋าน มาโทรมาเป๋นก๋ำลังใจ๋กั๋น อยู่ตลอดเวลาเนาะ ก็มีไปตังเจียงใหม่อีกสถานีนึ่งเนาะ ศรัทธา สถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน บางวันก็ไปตังคลื่นสีขาวตวย สดไปแถวเวียงป่าเป้า สดไปแถวเวียงป่าเป้าเนาะ แล้วก็ตังลำปูนนี่ก็ฟังจาก 104.50 ก็ได้อยู่นะเนาะ โยมแม่ แม่เพ็ญนะ ลำปูน อี่แม่ฟังจากไหน อี่แม่ฟังจากวัดฝายหินว่าอั้น แต่บ่แน่ใจ๋ว่าตังเขตจอมตอง ตังห้วย ตังอันดอยหล่อนี้ฟังได้ก็บ่ได้เนาะ น่าจะได้นะ ความจริงก็บ่ไก๋กั๋นสักเต้าใดเนี่ยฮะ ต๋อนนี้สถานีวิทยุของวัดห้วยตองสัก 98.75 นะ คงจะมีปัญหาลุเสียหยังสักอย่าง บ่ได้ออกอากาศมาสักช่วงระยะนึ่งแล้วนะ ทำหื้อศรัทธาตังปู๊นเดือดร้อนฮ้อนใจ๋ว่าอั้น อี่แม่บ่ได้ฟัง โอ้ อาจ๋ารย์เหย อี้นะ หลายคนละตี้โทรมา บ่จ่างเยียะอย่างใด จ้วยเหลืออย่างใดได้นะ ซ้ำมาลุมาเสียหน้ากฐิน หน้าก๋านหน้างานเหียเนาะ เอ็นดูครูบาอาจ๋ารย์ตี้มีก๋านมีงาน ก๋านประชาสัมพันธ์ในพื้นตี้คงบ่ทั่วเถิงละนะ นอกพื้นตี้ไปก็ฟังกั๋นได้ ฮู้อยู่ว่ามีก๋านมีงานตี้ไหนเนาะ อ้าว ศรัทธาญาติโยมต้านเจ้าตังหลาย ออกวัดศาลาพระเจ้าแล้วก็คงสบายอกสบายใจ๋แล้วเนาะ บางคนก็ว่า เออ สบายใจ๋หยังอาจ๋ารย์ สบายใจ๋อย่างตุ๊เจ้านี่สบายใจ๋เรื่องเดินตางไปตี้ไหนสามารถค้างอ้างแรมค้างคืนได้เนาะ ศรัทธาญาติโยมตี้อธิษฐานเข้าวัสสา บ่ดื่มเหล้า บ่กิ๋นเครื่องดองของเมา ออกวัสสาแล้ว โอ้ สบายแล้วนะ บ่ได้บุญได้อานิสงส์ไปแล้วเนาะ เพราะตลอดพรรษาได้อด ได้หยุด ได้ยั้งไป ก็เป๋นประโยชน์ ออกวัสสามาแล้ว เออ มันบ่ค่อยอยากเต้าใดละเนาะ บ่ค่อยหึมเต้าใดแล้ว อันนี้บางคนก็เถิงกับว่าออกวัสสาก็ลวดออกเหล้าไปเลย หรือคือบ่กิ๋นเหล้าแล้วเนาะ เลิกไปเลย แต่บางคนนี่อาจจะมีบางคนนะ หนักไปหน้อยเนาะ บางคนยังบ่ฟื้นกำเตื้อก็มี ออกวัสสาแล้ววันนี้ซัดเลยอะ ร่างก๋ายเนี่ยเหมือนกับนักมวยเนาะ อี่ป้ออี่แม่ ตี้มันบ่ได้วอร์มร่างก๋ายนะ จู่ๆ ก็ขึ้นชกเลยอะ เออ เล่นหนักเลยทีเดียว เออ น็อกเข้าโรงพยาบาลก็มีหลายเนาะ ศรัทธา ร่างก๋ายตี้มันพักผ่อนไปเมิน บ่ได้กิ๋นเครื่องดื่มของดองของเมา ของมึนเมาหมู่นี้ไปเมิน มันคุ้นชินกับสุขภาพตี้ดีไปแล้ว พอเฮาเอาของบ่ดีไปใส่มัน มันก็ต่อต้านเนาะ ทำหื้อร่างก๋ายเกิดแอนตี้ออกซิเดนต์นะ บางคนก็เถิงกับต้องหามส่งโรงพยาบาล กระเพาะเป๋นแผล กระเพาะทะลุไปเลยก็มีนะ เออ ฉะนั้นก็ต้องระมัดระวังเน่อเนาะ ไหนๆ ก็เลิกได้แล้วแน่ ก็เลิกแหมดีก้า ก็มันหังบ่แลงมาเปี้ยนก็ติ้วมาหานะอาจ๋ารย์ จะไปว่าอย่างนั้น บางเตื้อถ้าใจ๋เฮาบ่เอาก็อย่างตี้เฮาเข้าวัสสานะกะ เขาติ้วมาเฮายังป่อยหื้อเขากิ๋นคนเดียวลุเนาะ ออกวัสสาแล้วติ้วมาเฮาก็บอกว่า โอ้ อันมันจะได้ฮู้บ่อยากหีแล้วอีกอะเนาะ อันนี้ตั๋วหันอยากตวยเขาอะ ติ้วมาก็ถอกห้าวเลยนี่เนาะ เออ ลดได้ก็ลดเนาะ เป๋นประโยชน์ เป๋นประโยชน์แก่ตั๋วเฮาเพื่อสุขภาพของเฮาตวย และตี้สำคัญ เป๋นองค์แห่งก๋านฮักษาศีลหื้อบริสุทธิ์ตวยนะ ก๋านบ่ดื่มสุรายาเมานี้เป๋นสิ่งตี้ดี ศีลข้อตี้ห้านี้ถือว่าสำคัญนะศรัทธา คนตี้บ่ฆ่าสัตว์กั๋วก๋านฆ่าสัตว์นะ คนตี้บ่ลักทรัพย์กั๋วซึ่งก๋านลักทรัพย์ มีความละอายในก๋านเป๋นจู้ เป๋นกิ๊ก เป๋นจู้คนอื่นนะ เวแล้วก็เป๋นคนตี้มีปกติบ่ค่อยโกหก พูดปดมดเท็จ โอ้ แต่พอมากิ๋นเหล้าเข้าไปแล้ว สติสัมปชัญญะบ่ดีแล้วศรัทธา หันจ๊างตั๋วเต้ามดนะศรัทธาเหย หันงัวหันควายตั๋วเต้าเม่น เต้าแมงมัดแมงเม่น เออ เมาเหล้ามาแล้วนะ เป๋นสวก เป๋นจ๊าง เป๋นเสือ เป๋นหมี เป๋นผี เป๋นสางนะ สามารถฆ่าคนได้ สามารถทำอะหยังตี้บ่ดีบ่ดักได้ทุกอย่างนะ ลักจกเปิ้นก็ได้นะ บ่มีตังค์ลักกิ๋นเอานะ เป๋นกิ๊กเป๋นจู้กับคนอื่น เพราะเมาก็มีเยอะนะศรัทธา ไปบ่ปอ ไปพูดปดมดเท็จก็หลาย เออ แม่ทองสุขแลกันทะว่าอย่างใดจ๊ะหา ศรัทธาเปิ้นนั่งแลบ่ได้ลาพระเจ้าเนาะเจ้า ฮะ ศรัทธามานั่งแล บ่ได้ออกวาสาลาพระเจ้าเจ้า เหมือนเดิมเจ้า โอ้ เอาต่ออยู่ละ ดีก่ะ ดีก่ะ เจ้า เอาก่ะเจ้า เออ เอาไปจ๋นเถิงปู๊นนะก้า ก็ว่ายาวไปเลย หรือว่าไปเถิงอันเดือนยี่เป็ง ยาวไปเลยเลยเจ้า โอ้ ดีแล้ว ดีแล้ว ทำอย่างเอี้ย แต่บ่นอนนะเจ้า เออ ดีแล้ว ถูกต้องละ เจ้า ดีงาม เจ้า เออ สาธุเน่อ ฮักษาไว้เนาะ เจ้า ฮีตฮอยอะหยังดีตี้เฮาทำอยู่เป๋นประจ๋ำเนี่ย ไว้ ทำไว้เนาะ บ่ได้ออกวาสา บ่ได้ลาพระเจ้าไปตี้ไหน ตุ๊เจ้าออกก็ออกไปนะ เฮาก็ไปอยู่ไปวัดไปวา วันศีลวันพระนะ ศรัทธาปี้น้องนั่งแลว่าวันศีลวันพระยังไปสวดมนต์ไหว้พระ ไปปฏิบัติธรรม อยู่เหมือนเดิมอะ อยู่เป๋นประจ๋ำ โอ้ อนุโมทนาบุญเน่อ ก็ยังมีตี้อื่นก็ทำอย่างนี้อยู่อี่แม่ บางวันบางตี้บางแห่งเปิ้นก็ทำไปจ๋นเถิงเดือนยี่เป็งนะ สวดมนต์ไหว้พระเข้าวัดเป๋นประจ๋ำจ๋นสุดเดือนยี่เป็งปู๊นนะ ก็ได้พักเป๋นช่วงแลงช่วงหยัง เยียะไฮ่เยียะนา แต่คนเฒ่าคนแก่บางท่านเนาะ เปิ้นบ่ได้ทำก๋านทำงานตี้เป๋นงานหนักแล้ว ศรัทธา เออ บ่าค่ำบ่าแลง วันพระก็ไปวัดไปวา ทำเป๋นประจ๋ำเป๋นปกติอยู่ อนุโมทนาบุญตวยเน่อ ตะกี้อู้เถิงว่าความสำคัญของศีลข้อตี้ห้า พอกิ๋นเหล้ากิ๋นยาเข้าไปนะ มันพลอยทำหื้อศีลข้ออื่นด่างพร้อยไปตวย บ่าขี้จุก็มาขี้จุต๋อนกิ๋นเหล้านั้นน่ะเนาะ กิ๋นเหล้ามาก้า บ่กิ๋นลอ อี้นะ มันก็กิ๋นน้อยเดียวอะ ขาไปไปมาไปมา ขาไปขา เหมือนขาจี้หีดตั๊กแตน เออ นะ ก็บอกว่ากิ๋นน้อยเดียวเอะ เมาแล้วก้า เออ เมานะ ทำไมเดินบ่ตรง ก็หนตางมันบ่ตรงเอะ นี่ศรัทธา บ่เกยโกหกก็โกหก ถ้ากิ๋นเหล้าเข้าไปแล้ว ทำหื้อพลอยผิดศีลข้ออื่นๆ ไปตวย จึงเป๋นห่วงเนาะ ศรัทธาญาติโยมตังหลาย เออ บ้านฟ่อนก็มีตลอดเจ้า เออ นี่เปิ้นแจ้งมา โยมน้องสมจิตว่าบ้านฟ่อนก็บ่ออกวาสาลาพระเจ้านา อี้วะ เออ เปิ้นก็ยังไปวัดกั๋นเป๋นประจ๋ำทุกวันพระวันศีลเนาะ ยินดีตวยเน่อ ศรัทธาทำอย่างเอี้ยถูกต้องแล้วเนาะ ถ้าบ่าอั้นวัดวาศาสนา ตุ๊เจ้าพระนายอยู่ในวัดในวา โอ้ ศรัทธาบ่ไปสวดมนต์ตวยก็พลอยจะยั้งไปตวย เออ ถ้าศรัทธาไปอยู่เป๋นประจ๋ำ ครูบาอาจ๋ารย์ก็มีก๋ำลังใจ๋ ก็ทำกั๋นยาวไป ดีแล้ว ดีงาม ศรัทธาอู้เถิงเรื่องของศีล เรื่องของธรรม เอาเรื่องง่ายๆ เนี่ยเนาะ เพราะเป๋นเรื่องตี้มันมีประโยชน์ มีความจ๋ำเป๋นต่อชีวิต คนเฮาถ้าจะมีความสุขอยู่ได้นี้ มันมีอย่างเดียว คือต้องฮักษาความปกติสุขของก๋ายวาจ๋าใจ๋หื้อได้ ก๋ายวาจ๋าใจ๋ฮักษาได้อย่างใดก็โดยข้อบังคับตี้เปิ้นเรียกว่าศีลนั่นเอง ถ้าเฮาฮักษาก๋ายวาจ๋าใจ๋ได้โดยศีลตี้พระพุทธองค์ได้นำมาบอกมากล่าวเฮาตังหลายว่า อริยชนตังหลาย จนผู้มีความเจริญตังหลายในอดีตกาล ตี้เปิ้นเจริญนะ ตี้เปิ้นเจริญได้ แล้วก็เกิดมาเป๋นมนุษย์ มีลาภยศสรรเสริญ มีความเจริญรุ่งเรืองในชีวิต ย้อนตี้ว่าเปิ้นฮักษาศีลมาก่อน ฮักษาศีล ศีลนี้เป๋นสิ่งตี้ทำหื้อคนดีงาม เป๋นเครื่องประดับศรัทธา อย่างดีอย่างเลิศของมนุษย์ตังหลาย เครื่องประดับอย่างอื่นนี้ยังบ่งามเต้าเครื่องประดับของตี้เรียกว่าศีล เครื่องประดับอย่างอื่น ของหอมอย่างอื่นนี้ อะหยังจะหอม หอมสักเต้าใดก็ต๋ามเต๊อะศรัทธา บ่มีอะหยังจะหอมไปเกินกว่าคำว่าศีล ของหอมอย่างอื่น กลิ่นไม้ใบไม้อะหยังตี้หอม ดอกไม้ตี้หอม แม้กระทั่งน้ำหอม ตี้เปิ้นสกัดมาหื้อเฮาใจ๊หื้อเฮาใส่นี้ ศรัทธาญาติโยม จะหอมก็ไปสักเม็ดสองเม็ดเนี่ย หรือว่าจะหอมก็ต่อเมื่อลมปาไป จะต่อเมื่อลมปาไป ต่อเมื่อคนอื่นเดินมาใก้ๆ เถิงจะหัน เถิงจะได้สัมผัสเถิงกลิ่นหอมของของหอมต่างๆ นั้น แต่สำหรับกลิ่นแห่งศีล กลิ่นแห่งศีล ความหอมแห่งศีล ความหอมแห่งธรรม ใผก็ต๋ามตี้ฮักษาศีล เป๋นด้วยความบริสุทธิ์ ด้วยความตั้งใจ๋ ฮักษาศีลอย่างเคร่งครัด ศรัทธา ศีลนี้ถ้าใผก็ต๋ามฮักษาอย่างเคร่งครัด คนนั้นจะเป๋นตี้ฮักของมนุษย์และเตวดาตังหลาย คนคนนั้นกลิ่นหอม ความหอมแห่งคุณงามความดี ความหอมแห่งศีลของบุคคลผู้นั้นตี้ฮักษาศีล จะเป๋นควันความหอมตี้หอมทวนลมได้ และก็หอมไปไก๋ บ่มีตี้สุด บ่มีเตี้ยมประมาณ ศรัทธา หอมไปเถิงสวรรค์จั๊นฟ้า คนตี้ฮักษาศีลดีๆ ตังหลาย ศรัทธา เฮาจะหันว่าเปิ้นทำหยังก็ราบรื่น มีอันจ้วย มีอันเกิดเกิ่ง ตี้จะได้เสียหาย เสียทรัพย์สินเงินทอง แม้กระทั่งตี้จะทำหื้อเถิงกับเสียชีวิตก็ได้แคล้วคลาดปลอดภัย บ่เถิงขั้นอันตรายเหล่านั้น อันนี้ก็เป๋นกลิ่นหรือว่าเป๋นเกราะป้องกั๋นคนได้ ถ้าเปรียบไปแล้วกลิ่นตี้หอมตี้สุดนะ บ่ใจ้กลิ่นของหอมตังหลาย กลิ่นของคนตี้ฮักษาศีลบริสุทธิ์นั้นเอง ศรัทธา ญาติโยมอี่ป้ออี่แม่ตังหลายก็คงจะเจอ คงจะหัน คนตี้เปิ้นอยู่ในศีลในธรรม คนตี้มีศีล คนตี้ฮักษาศีล คนบ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่ผิดลูกผิดเมียใผ บ่พูดปดมดเท็จ คนตี้บ่ดื่มสุราเมรัย เฮาหันเฮาก็ฮัก ใผหันใผก็ฮัก กะคนตังหลายก็โจษจันว่าคนคนนี้เปิ้นเป๋นคนดีแต๊ เปิ้นฮักษาศีล เปิ้นอู้ไพเราะวาจ๋าเพราะพริ้ง บ่โกหก บ่หลอกลวง บ่เกยอู้กำเท็จเลย บ่เกยดื่มสุราเมรัย โอ้ เป๋นคนตี้น่าคบหา ครอบครัวเปิ้นก็มีความสุขกั๋น ลูกเต้าเข้าปันก็เหมือนกั๋นกับเปิ้น เนี่ย คนจะโจษกั๋นจันกั๋นไป ความหอมแห่งศีลนี้จะหอมไปไก๋ หอมทวนลมได้ตวย ศรัทธา แต่ของหอมเครื่องหอมอย่างอื่นนั้นต้องมีลมปั๊ดไป มีลมนำไป มันเถิงจะหอม และความหอมนั้นก็ไปได้บ่ไก๋ ศรัทธา แต่ความหอมแห่งศีลนั้นหอมไปไก๋นะ บ่มีตี้สุด บ่มีประมาณ คนเฮาถ้าอยากจะหื้อคนอื่นฮัก อยากจะหื้อคนอื่นยกย่องสรรเสริญ หรือว่าอยากจะหื้อตั๋วตนตนตั๋วของเฮานั้นเป๋นคนตี้มีเกียรติในสังคม เป๋นคนตี้คนตังหลายยอมฮับ สิ่งตี้จะต้องปฏิบัติก็คือต้องมีศีลเป๋นอันดับแรกก่อน เมื่อเฮามีศีลธรรมมันก็เกิดขึ้น ศรัทธา คนตี้บ่ฆ่าสัตว์ ความเมตต๋าก็จะเกิดขึ้นในจิตใจ๋ของผู้นั้น คนตี้บ่ลักทรัพย์เปิ้น ก็จะเป๋นคนตี้มีความกรุณาปราณีต่อผู้อื่น หันผู้อื่นตกตุ๊กข์ได้ยาก อยากจะเข้าไปจ้วย อยากจะเข้าไปดูแลคน หันคนเปิ้นขาดแคลน เดือดร้อนก็เข้าไปเตี่ยมไปเติมนะ ไปจ้วยเหลือเปิ้นเต้าตี้จะทำได้ นี้ถ้าเฮามีศีลแล้วมันก็เกิดคุณความดีงามขึ้นอย่างนี้ คนตี้เปิ้นฮักษาศีลบ่ผิดลูกผิดเมียใผนะ ลูกเมียของตั๋วเก่าก็จะอยู่ดีมีสุข ใผก็บ่กล้ามาล่วงเกินลูกเมียของคนตี้เปิ้นมีศีล เพราะกั๋วบาปนะ จะมาตันตั๋ว จะมาติดตั๋ว ส่วนตรงกั๋นข้ามเนี่ย คนตี้ผิดศีลด้านฆ่าสัตว์นี่ ศรัทธาญาติโยม ก็มักจะมีอายุตี้บ่ยั่งยืน มีโรคภัยไข้เจ็บเบียดเบียนอยู่ตลอด ได้ฮับได้ถูกรังแกอยู่ตลอด คนตี้มักจะลักทรัพย์คนอื่น ก็มักจะสูญเสียทรัพย์อยู่เนืองๆ มันเป๋นเรื่องตี้แปลกนะ ศรัทธา บ่ใจ้แปลกอี้เต๊อะ มันเป๋นเรื่องตี้สมเหตุสมผล คนตี้ลักทรัพย์คนอื่น มักจะลักทรัพย์คนอื่น ก็มักจะถูกลักในตี้สุดมา มันขโมยมา หม่อนี้ขโมยไปนะ ผมไปขโมยเอามา แต่พ่อตาก็ขโมยเอาไปนะ ขโมยมาขโมยไปนะ คนตี้ลักตี้ขโมยนะ กิ๋นบ่อิ่ม เถิงกิ๋นอิ่มก็นอนบ่หลับเนาะ บ้านเมืองสมัยก่อนนะ เวลามีกิ๋น มีกิ๋น มีก๋าน มีงาน มีกิ๋น มีตาน เข้าสลากฮากไม้ หรือว่ากฐิน ปอยหลวงก้าเนี่ย มีกิ๋น มีตานตี้หมู่บ้านชุมชนวัดวาอาราม จะมีก๋านนั่น ล้มสัตว์ต่างๆ เนาะ ฆ่างัวฆ่าควายต่างๆ บางเตื้อก็ฆ่ากั๋นอย่างถูกต้องเนาะ จองกั๋นเนาะ เออ จะล้มงัวล้มควายตั๋วนี้ จะเอาตะฮือ จะเอากี่ก๋อง บ่าก่อนก๋องละ 100 เนาะ ถ้าก๋องใหญ่ สมมุติว่าเปิ้นตกกี่ก๋อง ก๋องละ ตก 20 ก๋อง ก๋องตะฮือ ก๋องละ 1,000 เนี่ย ก็แบ่งกั๋น 20 ก๋องไป คนตี้ฮับก๋องละ 1,000 ไปก็เอาไปแบ่งต่อ ก๋องละ 100 10 ก๋อง นี่เนาะ เออ แบ่งกั๋นอย่างนี้ ก็จะเป๋นอย่างนั้น ตี้เอามาถูกต้องก็สามารถอู้กั๋นได้แบบถูกต้องอย่างเอี้ย จองกั๋นจดจื้อกั๋นไปเลย แล้วพอล้มมาคนนั้นก็เอาไปส่ง ส่ง ส่ง นี่ ศรัทธา สมัยก่อนเป๋นอย่างนี้ บ่ได้มีเขียงงัวเขียงควายอย่างปัจจุบันเนาะ แต่ว่าถ้าบ่ถูกต้อง ตั๋วว่าอย่างใด เอาก่อ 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 มีกำว่าเต๊อะ นี่นะ ถ้าอย่างอันนี้นะ มักจะไปลักสัตว์จากตี้อื่นมา ศรัทธา อันนี้ผิดศีลสองข้อก่อนนะ ลักตี้อื่นมาแล้วก็มาฆ่า นะ มาฆ่าเอามาขาย หมู่นี้นี่จะขายถูกหน้อย แล้วก็ต้องหีบค้าหีบขาย บางเตื้อบางทีนี่ศรัทธาเอาก้าเนื้อก้าหยังอันน่ะ เครื่องในหัวใจ๋ตับไตไส้พุงบ่เอาก็มี นะ ละหัวไว้ ละหนังไว้ก็มีนี่ เออ เกยได้เป๋นละอ่อน เกยไปเจออยู่นะศรัทธา คนตี้ลักงัวลักควายมาขายเนี่ย แล้วก็ปรากฏว่าคนหมู่นี้นี่จะมีอายุสั้นศรัทธา เอาไปเอามาคนตี้ลักงัวลักควายตวยกั๋นนะ ฆ่ากั๋นนะศรัทธาเฮย อันนี้เป๋นบาปกรรมเนาะ เป๋นกรรมตี้เขาทำเขาสร้างกั๋นไว้ เออ เฮาว่า โอ้ คนนี้เมื่อก่อนเปิ้นตวยกั๋น ใจ้ก่อป้อ ทำไมเปิ้นได้ฆ่ากั๋น ก็มันปิดความลับบ่อยู่นะก่ะ มันฮู้กั๋นน่ะ มันไปเอาความลับไปบอกคนอื่น มันใส่ร้ายกั๋นน่ะ เออ บ่านั้นบ่ปอใจ๋ก็เลยฆ่ามันเหีย เอวะ นี่ศรัทธา แล้วเอาไปเอามาคนตี้ฆ่านั้นก็ถูกฆ่าแหม สมัยก่อนเมื่อต๋อนอาตมาน้อยๆ เนี่ย โอ้ ศรัทธา บ้านป่าเมืองเถื่อนแต๊ บุบหัวกั๋น ฆ่ากั๋น ยิงกั๋นนะ ฝนตกหน้าฝนนี่เขาเยียะกั๋นหมั่นเนาะ ไปโรงเรียนหั้นเตื้อไปปะใส่คนตี้เปิ้นโดนยิงอะศรัทธา เป๋นป้อของเปื้อนเนาะ เนี่ยโดนยิง โอ้ ต๋ายอยู่ข้างตางหั้นเจอะเบอะ หน้าคว่ำอยู่หั้น ใผบ่กล้าไปจัดก๋าน แจ้งตำรวจ ตำรวจก็อยู่ไก๋เหีย กว่าตำรวจจะมา เออ นอนอยู่หั้นเป๋นวันเปื้อก้า กว่าตำรวจจะลุกในเมืองไป สมัยก่อนบ้านอาตมานี่ไก๋ปืนเที่ยง หนตางไปได้เส้นเดียวไปตางแจ้ห่มนี่ศรัทธา ตำรวจก็อยู่แจ้ห่มเพ่ กว่าจะไปตรวจสูตรพิสูจน์หลักฐานหยังต่างๆ จาวบ้านก็บ่กล้าจะไปจัดก๋านก่อนตำรวจไป หันอยู่เป๋นประจ๋ำศรัทธา แบกปืนไล่ล่าไล่ยิงกั๋นนี่ สมัยนั้น คนก็ลักขโมยกั๋น ปัจจุบันนี้นะ คนตี้เป๋นอย่างอั้นนี่บ่เหลือสักคน อี่แม่อี่ป้อตังหลาย อายุสั้นไปหมดนะ นี่ คนตี้ผิดศีลนะ ก็มักจะมีอายุสั้น อย่างอี้ ฆ่าสัตว์ก็ดี ลักทรัพย์ก็ดี ลักทรัพย์นี่มันมีหลายอย่างเนาะศรัทธา ลักทรัพย์เล็กๆ น้อยๆ นี่ศรัทธา เฮาจะหันว่าบางคน โอ้ ต๋อน เปิ้นก็บ่ได้เป๋นคนขี้ลักขี้จกนะ อาจ๋ารย์ จาใดว่าคนคนนี้เปิ้นถุง เวลาคนมากู้เงินกู้ทองก็ดีนะ ก็บ่ค่อยได้ใจ๊คืนหื้อ แล้วก็บางครั้งบางทีก็มีคนมาตัดช่องย่องเบาตี้บ้านเปิ้นเนี่ย ทั้งๆ ตี้เปิ้นก็บ่มีหยังนักหนา คนก็มาลักขโมย ก็มาลักของเปิ้นเป๋นประจ๋ำ มันเกิดขึ้นจากอะหยัง นี่ศรัทธา กรรมนั่นแหละตี้มันต๋ามมา จาตินี้เปิ้นบ่ได้ทำอะ แต่ว่าจาติก่อนตี้เฮาเกิดมามันบ่ฮู้กี่จาติศรัทธา เวรกรรมนี่มันต๋ามมาเนาะ เจ้ากรรมนายเวรตี้เปิ้นว่าเนี่ย เฮาเกยเยียะหื้อเปิ้นมาก่อนเนี่ย เปิ้นก็ต๋ามเอาคืนเนี่ยเนาะ ถ้าเฮากึ๊ดได้อย่างอี้ก็สบายใจ๋นะ บางครั้งบางทีนี่ อาตมา ทุกคนอาตมาเจื้อมั่นว่าเฮาเกย เฮาเองก็เกยกู้หนี้ยืมสินคนอื่นมา แล้วก็เกยจ่ายล่าจ๊า หรือว่าบางคนนี่อาจจะมีเถิงกระทั่งตี้ว่า ลืมใจ๊คน ลืมใจ๊เจ้าหนี้ไปก็มีนะ นี่ อันนี้ศรัทธาญาติโยมตังหลาย แล้วเวลาเฮาโดนพ่องอย่างอี้นี่ มันจะตึกในหัวใจ๋เลยอะเนาะ เออ นี่ คนตี้เฮาเกยไปเบียดเบียนเปิ้นเมื่อก่อนนั้น เปิ้นก็คงอย่างเอี้ยเนาะ เพราะฉะนั้นถ้ามีหนี้ต้องใจ๊หนี้หื้อมันหมด ศรัทธา เนาะ ใจ๊หื้อมันหมด ยืมเงินมาก็ต้องชดใช้ ถ้าเฮาบ่ชดใช้ก็จะเป๋นหนี้เป๋นสินไป บ่มีสุดสิ้น เป๋นเจ้ากรรมนายเวรต่อกั๋นไป บ่มีสิ้นสุด บ่มีสุดสิ้น นี่ต้องระมัดระวังในเรื่องนี้นะ ถ้าเฮามั่นคงอยู่ในศีลนะ มีธรรมเป๋นเครื่องอยู่ ธรรมมีหิรินะ มีหิริความละอาย ละอายต่อบาปกั๋วนะ ศรัทธา บ่ว่าตี้ลับหรือว่าตี้แจ้ง บ่กล้าตี้จะทำบาป บาปอกุศลตังหลายบ่กล้าทำ โดยเฉพาะเรื่องศีลนี้ ถ้าคนตี้มีหิริโอตตัปปะนี่ บ่ต้องไปบังคับหรอกศรัทธา ถ้าหิริโอตตัปปะมันเกิดขึ้นในจิตในใจ๋ก็บ่กล้าทำ บ่กล้าลักทรัพย์ บ่กล้าฆ่าสัตว์ บ่กล้าประพฤติผิดในกาม บ่กล้าพูดปดมดเท็จ บ่กล้าตี้จะดื่มสุราเมรัย นี่ ถ้ามีหิริ ถ้ามีโอตตัปปะแล้ว หิริความละอาย โอตตัปปะนี่เกรงกั๋วเลยนะ ศรัทธา เกรงกั๋วต่อบาป เกรงกั๋ว เพราะว่าฮู้ว่าบาปนี่ ถ้ามันได้ติดต๋ามเฮาตันแล้วนะ ผลของมันเป๋นอย่างใดเนาะ ก็คือได้ปบกับความตุ๊กอกตุ๊กใจ๋อย่างแสนสาหัส คนตังหลายเปิ้นเลยบอกว่า ถ้าจะฮักษาศีลหื้อดี จะฮักษาศีลหื้อมั่นคง หื้อบริสุทธิ์นี่ สิ่งตี้จะต้องมีคือธรรม ข้อหิริโอตตัปปะ แล้วก็มีพรหมวิหารธรรม คนนี่มีพรหมวิหารธรรม มีเมตตา กรุณา มุทิตา อุเบกขา จะไปฆ่าสัตว์ก็ยากแล้วศรัทธา เพราะมีเมตตาเป๋นเบื้องต้นเกิดขึ้นในจิตในใจ๋เสียแล้ว ถ้ามีกรุณาอยากจะหื้อคนอื่นได้ดีมีสุขตลอด จะไปลักจกของคนอื่นได้อย่างใด จะไปประพฤติผิดกับลูกกับเมียคนอื่นได้อย่างใด จะไปพูดเท็จได้อย่างใดศรัทธา ถ้ามามีเมตตากรุณา ยิ่งมีมุทิตา หันคนอื่นได้ดีก็พลอยยินดี ยิ่งมีอุเบกขา เป๋นคนตี้หันอะหยังบ่ดีบ่งามแล้วนะ ก็คนอื่นทำอะหยังตี้ผิดพลาดต่อตั๋วก็วางเฉยได้ มีอุเบกขาต่อเขาได้ อดทนอุเบกขาได้อย่างนี้ ก็ถือว่ามีธรรมควบคู่กับศีลนะ ศีลก็มีห้าอย่าง ธรรมก็มีห้าอย่างศรัทธา ต้องฮักษาหื้อได้นะ ฮักษาทุกอย่าง เถิงจะออกพรรษาแล้วนะ แต่เฮาต้องบ่ออกจากคุณงามความดีตังหลาย ต้องบ่ออกจากศีลตังหลาย ศีลต้องเป๋นปกติตี้เฮาฮักษา ฮักษาไว้ ฮักษาหื้อได้ ฮักษาหื้อดี ฮักษาหื้อมันมีประโยชน์หื้อได้เนาะ อันนี้ก็อู้จ๋ากั๋นมาเรื่องศีลเรื่องธรรม ก็ดีใจ๋ตวยตี้ศรัทธาบอกว่า โอ้ บ้านหั้นบ่ได้ออกวสานะ ออกวสาแล้วต๋ามนี้ แต่ว่ายังบ่ออกจากก๋านไปวัดไปวา วันศีลวันพระก็ไปเป๋นประจ๋ำทุกๆ วันอยู่นะ ทุกวันพระ ขอบคุณศรัทธาตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ ตางยูทูบเน่อ เฟซบุ๊กไลฟ์ แม่เพ็ญกาฟังนะ กาฟังบ้านแลงศรีปีดา กราบสาธุเน่อ แม่สมควรใจน้อยนะ แม่สมควรนี้ก็ฟังตางวิทยุตวย ฟังตางไลฟ์สดตวย ขอบคุณแม่สมควรเน่อ วันตี้ 11 นี่แม่สมควรก็ไปตวยเน่อ นัดหมายกั๋นตี้ปั๊มน้ำมันน้ำท่ง เวลา 9 นาฬิกาเนาะ ปะกั๋นหั้นเนาะ แม่สมควร แม่สมควร แม่จินดา สายสุภาเน่อ โยมน้องสมจิต อินทรวิจิตรเนาะ บ้านฟ่อนนี้แจ้งผลก๋านฮับฟังมาทุกวัน ตะกี้ก็สนทนาตวยบอกว่า โอ้ บ้านฟ่อนนี้บ่มีก๋านออกเน่อ อาจ๋ารย์ทำตลอดว่า ดีใจ๋ตวย โยมลาวิมาลาเนาะ วิมาลา บ้านม่อนหินแก้วนะ บ้านหนองแหวน นี่เป๋นสายบุญ เป๋นสะพานบุญ มาร่วมงานตั้งธรรมหลวงนะ ทุกยกเนาะ มาตลอด ขอบคุณมากๆ เน่อ คุณโยมลาวิมาลา แล้วก็ใผแหม ใผแหมนะ ลำจวน แม่ลำจวน แม่ลำจวนเนาะ แม่ลำจวนก็ติดต๋ามอยู่เน่อ สาธุอนุโมทนาบุญขอบคุณแม่ลำจวนเป๋นอย่างสูง คุณสุเชา สุเชา สุเชาเขาเรียงเนาะ โยมน้องสมจิต วันนี้ โอเค แม่ศรีธร เปรมจิตนะ คุณจันทร์ คุณจันทร์อะหยัง จันทร์หยัง โอ้ คุณจันทร์จรัสนะ ขอบคุณเน่อ แม่พิสมัย ศรีเทพธำรงนะ ติดต๋ามกั๋นเน่อ ตางเฟซบุ๊กไลฟ์ ทุกคนทุกท่านตี้ติดต๋ามตางเฟซบุ๊ก ตลอดเถิงโยมป้อโยมแม่ตังหลายตี้ติดต๋ามตางสถานีวิทยุเนาะ ขอบคุณทุกท่านตี้เป๋นก๋ำลังใจ๋หื้อกั๋น ทักทายกั๋นมา พรุ่งนี้จะไปธุระเน่อ ตี้อำเภอเวียงป่าเป้านะ อำเภอเวียงป่าเป้า วัดของหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า หลวงป้อใหญ่ เจ้าคณะอำเภออยู่วัดห้างตาม ก็จัดรายก๋านคลื่นสีขาวตวยกั๋น หลวงป้อได้ ช่วงนี้เนาะ สุขภาพร่างก๋ายใค่อ่อนแอไปหน้อย มีโรคภัยเบียดเบียนนะ เกี่ยวกับแข้งกับขา บ่ค่อยมีแฮงนะ ลูกศิษย์ลูกหาก็เป๋นห่วง จะได้สืบโหราชะต๋าทำบุญหื้อหลวงป้อในวันพรุ่งนี้ ก็คงเดินทางไปเจ๊าๆ แต่ก่อนจะไปเวียงป่าเป้าก็จะไปบิณฑบาตตี้ศรีดอนชัย แล้วก็บ้านห้วยหีเนาะ เสียก่อน แต่บ่ได้ฉันข้าวเนาะโยมแม่ ปกติไปจะฉันเจ๊าตี้หั้น แต่เที่ยวนี้ไปก็คงจะได้แต่บิณฑบาต สนทนาธรรม อาจจะไปกิ๋นกาแฟสักเล็กน้อย แล้วก็จะได้ออกเดินทางไปเวียงป่าเป้าต่อเนาะ พิธีตังปุ้นน่าจะ 9 โมงเกิ่ง 10 โมงก็น่าจะตันอยู่ เอาละ ศรัทธาญาติโยม กฐินวัดทุ่งโป่งวันตี้ 11 นะ ใผจะไปตวยกั๋นเน่อ ก็อยากจะหื้อไปตวยหลายๆ ไปเป๋นก๋ำลังใจ๋หื้อกั๋น เพราะลำพังอาตมาตี้บอกบ่าเดี่ยวนี้ก็มีสามสี่คันรถตู้อยู่ ใค่ได้สัก 10 รถตู้เน่อ ไปตวยกั๋นจิ่ม ป้อหนานแก้วมูล ป้อหนานมูลแม่เฟืองเน่อ ไปตวยกั๋นก่อจ้า ปี้น้องแม่เฟือง ปี้น้องบ้านกล้วย ทุ่งกล้วยเน่อ ไปแอ่วตวยกั๋นเนาะ ศรัทธาตี้อื่นตวยเน่อ คุณโยมวิลา วิมาลา ไปแอ่วทุ่งโป่งบ่ ตี้เกยไปหล่อเตียนกั๋นเนาะ โยมหลายท่านหลายคน ตรงกับกฐินของหลายวัดเหมือนกั๋น เปิ้นเลยบ่ได้ไปเนาะ ก็เป๋นอย่างตี้ได้ไปก็ดีใจ๋เนาะ ตี้เปิ้นไปตวย สำหรับบ้านโทกหัวช้างก็รถตาปิ๋วเนาะ รถตาปิ๋วคันนึ่ง รถตี้ตังบ้านฟ่อนเนาะ โยมน้องสมจิตนะ ตังบ้านจูด บ้านจูดบ่ได้ลาเน่อเจ้า บ้านจูดก็ตลอดเนาะ บ้านจูด บ้านโป่ง บ้านจูดโป่งใต้ มีศรัทธาญาติโยมฮ้ายฮอมมา แม่ถนอม นามวงศ์ ส่งมาหื้อแล้วเนาะ มีแม่ถนอม แม่บัวขี้ แม่บัวเร็ว แม่บัวลอยเนาะ ตี้ฮ้ายฮอมมาอนุโมทนาบุญ แล้วก็ครอบครัว ครอบครัวของโยมแม่ โยมแม่ทองเครือ ชัยกันทา พร้อมกับลูกหลานทุกคนฮ้ายฮอมมาแหมเนาะ สำหรับกฐินครั้งนี้ แม่ย่าเล็ก ปาวลี วันพูกบอกไอ้เบิ้มมาเอาจิ่มเน่อ อี้นะ หลายท่านหลายคนก็ต้องขออนุโมทนาบุญเป๋นอย่างสูง ปี้น้องบ้านนางแลนะ แม่บัวลอย แม่สุข แล้วก็หลายๆ แม่เนาะ เปิ้นก็ฮ้ายฮอมมา ขอบคุณเช่นเดียวกั๋นเนาะ จะประกาศหมดก็จะนักล้ำไปเนาะ ก็ประกาศประมาณหมู่บ้านก่อนก็แล้วกั๋น ขอบคุณเป๋นอย่างสูง โอ้ อย่าได้ อันนั้นคือจัดลัดนะ เฟซบุ๊กไลฟ์คือจัดลัดนะ อย่างใด เอาละศรัทธา ก็ปั๋นเวลาหื้อศรัทธาโทรเข้ามาสักเล็กน้อยเนาะ 0808844173 เอ้า ฟังอยู่ตี้ไหนตางใด ชัดเจนดีก่อนะ ชัดเจนดีหรือบ่ชัดเจนอย่างใด แจ้งกั๋นมา บอกกั๋นมาได้เลยเนาะ 0808844173 อ้าว 0808844173 นิเวศ ยามศักดิ์นา อ้าว แม่นิเวศมาแล้ว เจ้า กราบสาธุเจ้า ขออนุโมทนาบุญค่ำคืนนี้นะเจ้า ฟังก็ม่วนดีเนาะ เออ เจ้า ก็มีก่อนต้นตอนนะ ใค่อู้สักหน่อยเดียว เอาได้ก่า ว่าเลย เปิ้นว่าอัน พูดดีทำดีคิดดี มนุษย์ก็ศรัทธา เทวดาก็สรรเสริญนี่เนาะ ใช่ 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 พูดไม่ดี ทำไม่ดี คิดไม่ดี อันมนุษย์ก็นินทา เทวดาก็หมางเมินเนี่ย เออ เออ ถูกต้อง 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 สาธุเจ้า สาธุเจ้า อ่ะ เป๋นก๋ำลังใจ๋หื้อทุกคนทุกท่านเน่อ หลายๆ คนจ่มตางเฟซบุ๊กนะ ถ้าฟังรายก๋านอยู่จะไปจ่มเน่อทุกคน เรารู้สึกเราไม่ไหวแล้วนะ เราเหนื่อยเหลือเกินนะ อดเอา คนอื่นก็เหนื่อยเหมือนเฮาเนี่ยเน่อ เนี่ย หลายๆ คนก็เหนื่อยเหมือนเฮา เจริญปอน ยายพร นมัสก๋านเจ้า วันพูกจะไปปุ้น วัดปุ้นนะ วัดห้างต่ำ วัดห้างต่ำ อนุโมทนาตวย แล้วก็ขอให้ท่านมหาเดินทางปลอดภัยเน่อ สาธุ เจ้า นมัสก๋านเจ้า บุญรักษา เจ้า ยายพร ร้องอู้แดง สุริยะ อ้าว จากตางใด แม่ลับ แม่ลับ เจ้าแม่ อ๋อ แม่ลับอยู่เจียงใหม่ ฟังฟัดฝ่ายหินเนาะ เจ้า ชัดเจนดีเนาะ แม่ลับเนาะ เจ้า เจ้า เออ วันพูกแค่ออกก่อ วันพูกกะออกกะแม่ เจ้า วันเสาร์ก็ออกเนาะ เจ้าแม่ เจ้า แม่ฟังแค่กู้วันกู้วันนะเจ้า สาธุเนาะ วันพูกปะกั๋นเนาะแม่เนาะ สาธุ สาธุเจ้า เออ พอดีมีโยมแม่เปิ้นโทรเข้ามาเน่อ เดี๋ยวก่อนเน่อ มีโยมแม่ถ้าจะมีเรื่องด่วน มีเรื่องด่วน ขออนุญาตต่อสายเปิ้นกำเนาะ แม่ฟองจันทร์ ตะกี้ฮับบ่ตัน เจริญปอนโยมแม่เน่อ โยมแม่ฟองจันทร์ มีอะหยังจ๊ะ ฮัลโหลเจ้าแม่ เจ้า ตุ๊ลูก เออ แม่ว่าอันจะหอมกฐินตุ๊ลูกเนาะ 200 เนาะ อ๋อ เจ้า ตรงปงเนาะแม่เนาะ เจ้า แม่ฟองจันทร์ พร้อมด้วยครอบครัวนะลูกเนาะ เจ้า ได้แม่ แล้วก็แม่หื้ออันทำบุญส่วนตั๋วหื้อลูก 300 เป๋น 500 นะลูกเนาะ เติมน้ำมันไปวัดตุงโปงเนาะ เจ้า ได้เจ้าแม่ เจ้า เจ้า บ่ได้ทบ แต่ฟังทุกวันนะเจ้า ป้อเป๋นยังไดพ่อง ดีขึ้นก่อแม่ คือนั่งวีลแชร์ได้ กิ๋นข้าวได้ ตอบโต้ได้ตลอดเจ้า โอ้ ดีแล้ว ดีแล้ว ดีขึ้นละเนาะ เจ้า เจ้า ไหว้สานะตุ๊ลูกเนาะ หื้อเปิ้นมาฮับเอานะลูกเนาะ สาธุเจ้าแม่เจ้า เจ้า เจ้า ไหว้สาเจ้า สาธุค่ะ ถวายความเคารพครับตุ๊ลุง สัญญาณมันไม่ค่อยยังไงไม่รู้อาจารย์ วันทุกข้อ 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 แต่ตุ๊ลุงฟังจาก ไม่ตกนี่ ฮะ อาจารย์ตกไหมเนี่ย ไม่ตกครับ ตุ๊ลุงตกที่อื่น ไม่ คลื่นมันเป็นที่อะไร คือโทรศัพท์หรือเปล่า โทรศัพท์มันคงยังกดอะ มันเป็น มันเป็นอย่างอื่นนะ มันเป็นจุดที่อับ กุ้มแย่แล้ว เออ จุดที่อับสัญญาณครับ ฟังอยู่ไงอาจารย์ เนี่ยมัน โทรศัพท์มันไม่แน่นอน สาธุครับ ไหว้สาครับ เจริญปอน แม่เพ็ญ ไปตวยกั๋นก่อ เมืองปานทุ่งโป่งอะ ไปเจ้าพระอาจารย์ มาแหละ อนุโมทนาบุญโตเจ้า อันโอนปัจจัยหื้อ 100 บาทนะ อ๋อ เจ้า ได้ก่ะ เจ้า บุญฮักษา นึกว่ามาจะหื้อเปิ้นไปฮับ สบายดีอยู่แม่ วันนี้น่าจะไข้ละนี่ วันนี้ มันเปลี่ยนอากาศกับพระอาจารย์ มันเจ้ามันสีหนาวๆ ใช่ ใช่ เนี่ย สีจะมาไข้มาเค่ยละนี่ เจ้า คนสีหนาวเนี่ยนี่เขาเป๋นไข้หวัดใหญ่ละอ่อนก็เป๋นบ่สบายกั๋นเนี่ย เนาะ เจ้า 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 อ้าว บุญฮักษา แม่เพ็ญ ณ ลำพูน อ่ะ แม่เพ็ญ ณ ลำพูน ฮับแล้วเน่อ แม่จันดี เท่ามณี ตะกี้โทรมา พอดีมาจนกับสายอันแม่ฟองจันทร์เนาะ เนาะ เดี๋ยวโทรใหม่เน่อแม่ เจริญปอน แม่ย่าแก้ว เจ้า อยู่เน่อลูกเน่อ ไปแอ่วต้งปุงบ่ มาฮับไปกะ มันกาดโป่งมีบ่ได้แม่ กาดโป่งมีบ่ได้ เออ วันตี้ 19 โอ้ 19 ตรงกั๋นนั่นเนาะ 19 ตรงกั๋นปุ้น อยากได้แม่หอมกั๋นผินนะ ออกหื้อแม่ 200 เลย แม่หื้อน้องโอนมาหื้อเน่อ ได้เลยเจ้า เจ้า อ้าว บุญฮักษา อี่แม่อยู่ดีมีสุข ล่นลุกล่นเร็วๆ เน่อ ลุกล่นได้เร็วๆ เออ เดี๋ยวก็ได้ล่นน่ะ ได้ล่น ได้เต้นด้วยเปิ้นน่ะ สาธุค่ะ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เลยลูกเน่อ เจ้าแม่ ศรัทธาญาติโยมปี้น้องบ้านนาบัวนาน้ำมันนี่ดับปิงเนาะ มาวัดบรรพตสองเตื้อเปิ้นบ่หันหน้าเลย เออ มาแต๊กำแต๊บ่ฮู้เน่อ โยมแม่ จ๋ำจื้อบ่ได้ละ แม่หยังก่อ แม่ไลต่างถิ่น แม่ไลต่างถิ่น แม่ฟองจันทร์น่ะ โอ้ บ่ได้ปะ บ่ได้อู้กั๋นสักกำอะ มาแต้มแต้มหัวนั่นน่ะ เนาะ ปี้น้องบ้านปุ้นตวยเน่อ บ้านแม่ปุ้มนะ แม่ปุ้มหลวง แม่ปุ้มสันติสุข เอา เจริญปอนนะ ใก้จะสายสุดท้ายแล้ว เจ้า เออ เอาอาจ๋ารย์ เอาแม่น้อยเน่อ ได้ก่ะ ตรงปงได้ มันตรงปง อ๋อ ได้เลยเน่อ อนุโมทนาบุญ เจ้า ดอกเบี้ยซาวเดียว เจ้า เออ ดอกเบี้ยซาวนึ่ง เจริญปอน กราบนมัสการ กราบท่านพระอาจารย์ครับ อันนี้พ่อบุญยืนที่นี่คือลำปางนะครับ โอ้ ป้ออยู่ไหนฮะก็ ครับ ติดตามรายการของพระอาจารย์มาโม่มาเมินแล้ว เออ โอ้ เนี่ยก็มาคิด นี่ก็ได้คิดก็ได้โอ้แล้ว โอ้ เออ เดียว อย่างปากย่อ เออ มีความรู้ มีความมีคติสอนใจ เออ ขอบคุณ มี ป้อ กำลังใจ เป๋นกำลังใจหื้อพระอาจารย์ท่าน ท่านพระมหา ครับ อาจารย์ออเดอร์ สาธุ เป๋นแรงใจของศรัทธาตังหลายครับ สาธุ เออ ป้อบุญเย็นลำปาง ขอบคุณอี่ป้อหลายๆ ขออนุญาตป้อฮับสายแม่เครือวัน ก่อน สวัสดีครับ เจ้าปู่ เออ แม่ย่าอยู่ก่อ อยู่ครับ อยู่ครับ ล่ะ แม่ย่า อยู่ครับ เออ กิ๋นข้าวแลงแล้วยัง หมาน้อย กิ๋นแล้วครับ เออ วันนั้นได้มาหาหลวงปู่สักกำอะ ฮะ บ่ได้ไปสักกำ เออ จ้ะ บ่ได้กอด ไม่ได้ ไม่ได้ แบบ เออ บ่ได้ไปสักกำจ้ะ เออ เออ ได้ไปสักกำเลย เออ น่าสนใจเจ้า เออ เป๋นหยัง เอาน่ะ เฮาก็กึ๊ดนักอยู่ว่า เอ๊ะ อี่แม่มาจะได้ปะกั๋น แล้วก็อันหยังก็ เฮาถ้ามาแล้วเฮาบ่ได้ตักได้ถาม เฮาบ่ม่วนใจ๋นะ น่ะ บ่ได้ไปสักกำมาสุมา เออ เออ ดีละ ดีละเนาะ เฮากั๋วว่าถ้ามาแล้วบ่ได้ปะ บ่ได้ตักกั๋นนี่มันม่วน เจ้า สาธุนะย่านะ เวลาหมดแล้ว เจ้า ขอบคุณครับ จ้า ขอบคุณครับ ครับผม จ้า ครับ สาธุ สวัสดีครับ สาธุครับ อ้าว ศรัทธาตังหลาย เวลาหมด หมดเวลา ก็ขอนำรายการจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสัสดีจงมีแก่ศรัทธาญาติโยมทุกคนทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง